އެމަ ރަމަޟާން މަހުގެ ހެޔޮކަމެއް ކުރާ މީހާޔަށް ފަރުޟު ކަމެއް، ސުންނަތް ކަމެއް ކޮށްފިޔާ އެ ކަމުގެ ފަރުޟު ކަންތަކުގެ ސަވާބު އޭނައަށް ލިބިގެން އެބަދޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، عمرة في رمضان تقضي حجة أو حجة معي. ރަމަޟާން މަހުގެ ޢުމްރާއެއް ކޮށްފި މީހާއަށް ޙައްޖެއްގެ ސަވާބު ލިބޭ އެބަ. ނުވަތަ ތިމަން ކަލޭގެފާނާ އެކުގަ ޙައްޖެއްވީ ކަމުގެ ސަވާބު ލިބޭ އޭނައަށް. އެމަ އެކަމުގެ މައްޗަށް ޤިޔާސް ކުރައްވާ ޢިލްމުވެރިން ވިދާޅުވަނީ، ރަމަޟާން މަހުގެ ސުންނަތް އަޅުކަމެއް ކުރާ މީހާއަށް އެ ސުންނަތްކަމުގެ ފަރުޟު އަޅުކަމުގެ ސަވާބު އޭނައަށް ލިބިގެން ދާނެ. ސުންނަތް ނަމާދެއް ކޮށްފިއްޔާ ފަރުޟު ނަމާދެއްގެ ސަވާބު. ސުންނަތް ރޯދަ، ސުންނަތް ޢުމްރާއެއް ކޮށްފި މީހާ ޙައްޖެއްގެ ސަވާބު. ޞަދަޤާތެއް ކޮށްފި މީހާ ޒަކާތުގެ ސަވާބު. އޭނައަށް ލިބިގެން އެބަދޭ ރަމަޟާން މަހުގެ ކަން ކުރީމަ. އެމަ ރަމަޟާން މަހަކީ އެފަދަ މޫސުމެއް، ހެޔޮ ކަންތައްތަކުގެ މޫސުމެއް ﷲ ލެއްވި. އެ ޣަނީމާއެއް ގޮތުގަ އަޅުގަނޑުމެން ދެކިގެން، އެ މޫސުމުގެ ހެޔޮ ކަންތައްތައް އަޅުގަނޑުމެން ކޮށްފިއްޔާ، އަޅުގަނޑުމެންގެ ތިލަފަތަށް ވަރަށް ބޮޑަށް ބަރުވެގެން އެބަދޭ. ވަރަށް ބޮޑަށް ބަރުވެގެން އެބަދޭ. ޤިޔާމަތްދުވަހުގަ އަޅުގަނޑުމެން ހެޔޮ ކަންތައްތައް އެތައް ގުނަޔަކަށް ފެނިގެން އެބަދޭ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ސުވަރުގޭގެ މަތިވެރި ދަރަޖަތައް އަޅުގަނޑުމެންނަށް ލިބިގެން އެދަނީ މި އުއްމަތުގެ މީހުންނަށް އެންމެ ފަހުން ދުނިޔޭގެ ވުޖޫދަށް އައި އުއްމަތްކަމުގަ ވީ ނަމަވެސް. އާދެ.